ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 9 เนาะพี่น้องเนาะ ก็เฮาก็มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ สำหรับเมื่อคืนนี้เนาะ นี่ผลมันออกเนาะ 905 เนาะ ข้างล่างออก 09 เนาะพี่น้องเนาะ นี่ 905 ข้างล่างออก 09 พี่น้อง ก็มาเบิ่งเนาะว่าเข้าบ่เข้าตัวกลับเนาะพี่น้องเนาะ แต่ว่าตัวรองเนาะ นี่ เข้าที่ตัวกลับเนาะ นี่ 5005 นี่พี่น้อง ไผ นี่ก็ 6 เนาะ ไผไปกลับหัวก็ได้บนได้ล่างเลยเนาะพี่น้องเนาะ นี่ สำหรับแนวทางเฮาก็ถือว่าปังเนาะพี่น้องเนาะ นี่ เพราะว่ามันออกเมื่อคืนนี่เนาะ นี่ 300 นี่พี่น้อง ที่มันออกเมื่อคืนนี่เนาะ 300 แล้วก็ 95 เนาะ นี่ เพราะฉะนั้นกลับไปกันต่อเนาะครับเนาะ ของงวดวันที่ 12 เนาะพี่น้องเด้อ บัดนี้ งวดวันที่ 12 มกรา 69 เนาะครับเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ ตามกันต่อเด้อพี่น้อง งวดวันที่ 12 นะครับเด้อ บัดนี้ 12 มกรา 69 นะครับเนาะ สำหรับหวยลาวพัฒนาเฮา สำหรับนี้ก็ปังเนาะพี่น้องเนาะ เข้าที่ 05 50 เนาะ มาตัวกลับพี่น้อง ให้ 50 มันออก 05 ก็ถือว่าปังเนาะครับเนาะ นี่ มาเบิ่งนำกันเนาะ งวดวันจันทร์สิได้เด่นตัวใดเนาะพี่น้อง เบิ่งเด่นกันเนาะ สำหรับงวดวันจันทร์เนาะครับเนาะ เด่น บ่าวให้เด่นที่ 7 กับ 8 เด้อพี่น้อง สำหรับเด่นเนาะ ให้เด่น 7 กับ 8 เด่น 7 กับ 8 นะครับเนาะ ตอนนี้ก็มาจับคู่นำกันเลยพี่น้อง บัดนี้ เด่น 7 กับ 8 เนาะ จับคู่นำกันเลยพี่น้อง 70 71 72 70 71 72 80 81 82 73 83 นี่เด้อพี่น้อง สำหรับแนวทางเฮาเนาะนี่ ส่วน 75 กับ 79 บ่าวบ่ได้จับให้เนาะ ให้เป็นชุด 3 ตัวแทนเด้อพี่น้อง 879 298 นี่ก็คือแนวทางเนาะครับเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 12 เนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเด้อ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ สำหรับเด่นเนาะ นี่ ให้เด่น อันนี้คือตัวบ่าวมักเนาะพี่น้องเนาะ นี่ ย้ำว่าเป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ 3 9 5 2 4 6 7 คือเก่าเนาะ มักก็ตามเด้อพี่น้องเด้อ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel หน่อยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ขอให้ปังๆ ครับผม สวัสดีครับ